가마솥인데요. 굴을 삶아서 가마솥에 삶아서 먹어보겠습니다. 일단 이렇게 깨끗이 좀 씻어야 되는데 씻은 거 섞어 와도 그래도 손질을 좀 많이 해야 됩니다. 좀 조그만한 조개 껍질 같은 것이 좀 상당히 많이 나옵니다. 이거 가마솥입니다. 한 40년이 넘은 것 같아요. 일단 가마솥에 할 때는 좀 물을 많이 부었는데 그 석화가 굴이 살짝 잠길 정도로 볶고요. 이것이 굴뚝까지 조그맣게 있네요. 불을 붙이기 시작하는데 처음에는 저것이 아마 들깨나무 그 부스레기로 일단은 붙이고 이제 장작불. 날씨도 추운데 아주 따뜻하고 좋습니다. 일단은 가마솥에는 먼저 좀 불을 지펴서 좀 그 물이 미지근하고 좀 따뜻해질 때까지 놔뒀다가 그때 굴을 집어넣으면 좋습니다. 이제 굴을 집어넣는데요. 저것이 딱 한 망입니다. 한 망. 13,000원에서 15,000원. 물이 조금씩 좀 끓기 전인데 저거 지금 낫입니다. 낫으로 이렇게 굴을 골고루 하는데 조금 이상하네요. 낫으로 저러니까. 아궁이인데 옆에 있으면 정말 따뜻합니다. 불장난도 하고 따뜻하게 불도 쬐이면서 맛있는 굴이 될 때까지 기다립니다. 연기가 아주 그냥 모락모락 나는데 상당히 좀 낭만적이고 멋도 있는 것 같아요. 이렇게 가끔 이렇게 가마솥에서 끓여 먹은 것도 괜찮은 것 같아요. 물론 약간은 좀 귀찮은 면도 있지만 또 그 겨울철에 새로운 맛이 있는 것 같습니다. 익었는가 안 익었는가 하나 꺼내서 한번 맛을 보려고 하는데 먹어보니 아직 살짝 덜 익어서 한 몇 분만 더 끓이려고 합니다. 집에서 가스레인지 하는 것하고 약간 좀 감이 틀린 것 같아요. 이제 다 익어서 푸는데 아주 그냥 그 솥단지에서 김이 모락모락 나는데 따뜻하고 상당히 좀 낭만적입니다. 아주 옛날에 한 80년대, 90년대 초반 그때 시절로 돌아간 것 같은 기분. 70년대까지는 경험 안 해봐도 잘 모르겠는데요. 한 망 사면은 한 4명, 5명서 그냥 배불리는 아니지만 그냥 맛을 보고 맛있게 먹고 또 뭐 양도 괜찮은 것 같아요. 솥단지가 오래됐어도 아직 쓸만합니다. 이렇게 이제 굴을 삶았는데 시간도 그렇게 많이 안 걸리고 일단은 다 모여서 먹는데 원래는 그 시골 마당에서 먹으려 했는데 날씨가 너무 추워서 그냥 방에 와서 먹는데 정말 맛있습니다. 역시 겨울에는 석화가 제일 좋은 것 같아요. 석화도 맛있는데 맥주 한 잔 곁들여서 먹으면 더 맛있고
아무튼 오늘 석화 굴 맛있게 한번 끓여 먹어봤습니다. 감사합니다. 이걸 먹고 이제 가야지. 이제 석살 들었어요.